소음 때문에 불편을 겪어본 적 있으신가요? 외부 소리에 집중력도 떨어지고 잠을 깨는 불청객처럼 느껴질 때가 많습니다. 특히나 도시생활에서는 소음이 일상이 되어서 그 스트레스가 점점 쌓이곤 하죠. 매번 귀마개를 찾지만 불편해서 쉽게 사용하지 못하는 경험도 공감할 수 있습니다. 그런 고민을 해결해줄 수 있는 제품이 바로 이 귀마개입니다. 부드러운 솜털로 제작되어 편안함이 뛰어나고 착용했을 때 소음을 확실히 차단해줍니다. 일반 귀마개와는 다르게 일상생활에서 사용하기에도 적합해요. 카페나 사무실에서도 부담없이 착용할 수 있으며 오래 사용해도 귀가 아프지 않아서 정말 편안합니다. 이 제품 덕분에 집중력이 훨씬 향상되었고 편안한 잠도 되찾을 수 있었습니다. 주변에서 이 귀마개를 사용한 사람들의 후기가 매우 긍정적입니다. 이제는 소음 때문에 스트레스 받을 걱정이 없다, 편안한 착용감 덕분에 매일 사용하고 있다는 의견들이 많아요. 가격도 매우 합리적이어서 재구매율이 높은 편입니다. 그래서인지 제품에 대한 믿음이 두터워지고 나를 위한 작은 투자로 여겨지더라고요. 소음 때문에 고민하셨던 분이라면 이 귀마개로 한번 바꿔보시는 건 어떤가요? 소음에서 해방되어 훨씬 더 나은 삶을 경험할 수 있을 거예요.